고구리 아저씨 먹방. 고구리 아저씨 먹방. 아, 그러지 말어. 알았어. 몇 명이 지금 수근아 너 옆에 있다. 아 거기 있잖아요. 옆에 잡으세요. 아, 야 친구가 이렇게 잡아가지고 토종짝을 주잖아. 이거 봐봐. 먹어. 근데 나중에 사람들이 알아봐 뭐. 알아보죠. 할아버지. 겁나 맛있게 드세요. 야 내가 지금 부화 시켜가지고 직접 키워서 지금 5개월 만 6개월 만에 지금 토종짝을 잡아주는데 아이 코골이 아저씨. 일로 와봐. 접시 줘봐. 더 줄게. 알아보면 내가 그거니. 동행아. 아 김치요. 우리 장모님 담아준 거. 맛있어? 아빠들한테도 좀. 확실히 맛있지? 끝내주지? 오고기가 좀 맛있는데? 말 좀 해. 아 여기 접시 없어. 오고기 그거는 오고기 아니야? 어. 이건 청개야, 청개. 청개. 아. 아, 오골개가 더